హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇవాళ నేనైతే మీకు ఒక ఇంట్రెస్టింగ్ టాపిక్ అయితే వచ్చాను. ఆ టాపిక్ ఏంటంటే క్రియేటివ్ SBS AL20 స్పీకర్తో అయితే మీ ఎక్కడికి నేను వచ్చాను. ఇప్పుడు నేను చూపించబోయేది ఏంటంటే జస్ట్ ఒక స్మాల్ ఊఫర్ వస్తుంది, దాని కింద సబ్ ఊఫర్స్ అనేది 2 వస్తాయి. దీంట్లో బేస్ వస్తుంది, నార్మల్ సాంగ్ అయినా వస్తుంది. ఓకే, ఇక మీరు చూసే కదా. ఇప్పుడైతే నేను దీన్ని అన్బాక్సింగ్ చేసి మీకైతే అప్లై చేయగలుగుతాను, మీకైతే ఇప్పుడు నేను చూపించగలుగుతాను. కాకపోతే చిన్న ప్రాబ్లం ఉంది, నా కెమెరా యాంగిల్ సరిగ్గా లేదు. ఓకే, నెక్స్ట్ వీడియో అయితే బాగా చేస్తాను నేను. అంటే నాకు అప్వర్డ్స్ యాంగిల్ సరిగ్గా రావట్లేదు. ఇది బాక్స్ చాలా పెద్దగా ఉండేపాటికి మనకేం అర్థం కావట్లేదు. చూసా కదా గాయ్స్, ఈ బాక్స్ అనేది చాలా పెద్దగా ఉంది. ఓకే, ఒకసారి అయితే మీరు చూడొచ్చు. ఇదైతే క్వాంటిటీ వచ్చేసి 1 యూనిట్. ఇది ఎంఆర్పి వచ్చేసి గాయ్స్ 2000, మనకి వచ్చేసి 1800లో అయితే ఎంఆర్పికి వచ్చేసింది ఇది. ఓకే గాయ్స్, ఇప్పుడైతే ఈ కలర్ వచ్చేసి బ్లాక్. ఓకే, దీని అయితే మీకు అన్బాక్సింగ్ అయితే చేసి చూపిస్తాను నీట్గా. ఓకే, ఓకే గాయస్, మీరు ఇక్కడ చూస్తాం కదా, దీని అయితే నేను టేప్ అవుట్ చేశాను. ఓకే, ఇక్కడ మీరు చూడండి, ఇక్కడైతే మనకి చైనా లాంగ్వేజ్లో ఇదంతా చైనా. ఓకే, ఇది నేను తీసుకొని కూడా 4 months పైన అవుతుంది. కాకపోతే నేను ఇప్పుడు దాకా దీన్ని అన్బాక్సింగ్ అయితే చేయలేదు, చూపిద్దామని. ఓకే గాయస్, ఇదైతే రెడీ టు గో మాన్యువల్. ఈ మాన్యువల్ కనుక ఒకసారి మీరు చదువుకుంటే క్లియర్గా పర్ఫెక్ట్ కట్, ఫుల్ కట్లో ఉంటుంది అంతా. ఇది చదువుకుంటే కనుక మీరైతే దీన్ని అయితే అన్బాక్సింగ్ చేయగలుగుతారు ఈజీగా. ఓకే, మీకు ఒకసారి మీకు ఎలా దీన్ని అయితే ఎలా యూస్ చేయాలో చూపిస్తాను. ఓకే గైస్, 1 minute ఉండండి. ఇప్పుడైతే నేను మీకు చూపిస్తాను దీన్ని అయితే ఎలా అన్బాక్సింగ్ చేయాలో. ఇక్కడ మీరు చూస్తున్నారు కదా గైస్, 2 అయితే చిన్న ఊఫర్స్ అనేవి, సబ్ ఊఫర్స్ అనేవి ఇచ్చారు మనకి. ఓకే, ఇక్కడ మీకు కనపడుతుంది కదా గైస్, ఈ 2 చిన్న అయితే మనకి ఇచ్చేసాడు. దీనికైతే స్పీకర్ వోల్ట్ పిన్ అయితే ఇచ్చాడు గైస్. చూడండి, కనపడుతుంది స్పీకర్ వోల్ట్ పిన్. ఓకే, ఇదైతే మీకు ఎలా పెట్టాలో చూపిస్తాను నేను. ఇక్కడ వచ్చేసి మనకైతే ఒక చిన్న మౌస్ అనేది వచ్చింది కదా, కనపడుతుంది కదా, ఇదైతే వాల్యూమ్ మౌస్, మనకు అర్థమవుతుంది క్లియర్గానే. ఓకే, ఇక్కడ చూడొచ్చు డబుల్ ఆక్స్ పిన్ అయితే. దీనికైతే రెండు కనెక్షన్ అయితే ఇచ్చాడు గైస్. ఒకటేమో మన మొబైల్కి కానీ పీసీకి కానీ పెట్టుకోవాలి, ఇంకోటేమో మన అదే ఇప్పుడు అర్థమవుతుంది మనకి CPU ఉంది కదా గైస్, ఎలక్ట్రిక్ వచ్చేది. ఓకే, దానికైతే దీనికైతే మనం పెట్టేసుకోవాలి గైస్. ఓకే, చూపిస్తాను మీకు ఒకసారి. ఇక్కడ అది లాస్ట్కి వచ్చేపాటికి గైస్ మనకైతే ఇక్కడ ఒక సబ్ ఊఫర్ అయితే ఇచ్చాడు. ఓకే గైస్, ఇక్కడ మీకు కనపడుతుంది కదా గైస్, ఇక్కడైతే మనకి సబ్ ఊఫర్ అయితే ఇచ్చాడు. ఇదైతే చాలా క్లీన్ కట్ అయితే ఉంది గైస్. చూడండి, ఇక్కడైతే మనకి ఇక్కడ 2 ఇచ్చాయి కదా గైస్, ఈ 2 దీనిలో ఇన్పుట్ చేసుకోవాలి గైస్. ఓకే, ఇప్పుడు ఫస్ట్ అయితే పవర్ ఏందో ఆఫ్ చేద్దాం. ఓకే, ఒకసారి మీకు చూపిస్తాను క్లియర్ కట్గా. ఓకే గైస్, ఇక చూడొచ్చు మీరు, క్రియేటివ్ అని వచ్చేసింది లెగ్ బాక్స్. ఇక్కడ మీరు చూస్తాం కదా గైస్, ఇదైతే మనకి ఎయిర్ అనేది అవుట్పుట్ అవడానికి ఊఫర్లో నుంచి. ఇక్కడ వచ్చేసి మనకి కింద చాలా పెద్ద ఊఫర్ అనేది ఇచ్చాడు. ఈ ఊఫర్ చాలా బాగుండిద్ది. ఒకసారి మీకైతే నేను నీట్గా తీసి చూపిస్తాను గైస్, చూపిస్తాను. ఓకే, ఫస్ట్ అయితే గైస్ మనమైతే దీన్ని నీట్ కనెక్షన్ అయితే ఇచ్చుకుందాం. ఇక్కడ ఒకసారి చూడండి, మీకైతే నేనైతే ఇది అప్వర్డ్స్ యాంగిల్లో ఉంది కాబట్టి నా కెమెరా మీకు చూపిస్తాను గైస్ క్లియర్గానే. ఇది చూడండి, ఇదే మనం ఎక్కడైనా పెట్టుకోవచ్చు, రెడ్లో అయినా పెట్టుకోవచ్చు, వైట్లో అయినా పెట్టుకోవచ్చు గైస్. ఇది కనపడుతుంది కదా. ఓకే, దీన్నైతే నేను దీన్ని ఈ సైడ్ పెడుతున్నాను, జస్ట్ ఇలా స్లాండెడ్గా పెడుతున్నాను. ఇదైతే గైస్ మనకి మనం దీనికి పవర్ సప్లై అయితే ఇవ్వడానికి గైస్. ఇది నేను పవర్ సప్లై కూడా ఇచ్చేస్తాను. సెకండ్, ఇంకా దీన్ని అయితే ఓపెన్ కూడా చేయలేదు నేను, కాకపోతే కొంచెం డస్ట్ అయితే కొంచెం పట్టేసింది గైస్. ఓకే, దీని అయితే నేను పవర్ సప్లై కూడా ఇచ్చాను. ఇక్కడ మీకు కనపడుతుంది కదా గైస్, ఇదైతే వాల్యూమ్ది. ఇది వచ్చేసి ఇక్కడ పెట్టుకోండి గైస్, జస్ట్ చూపించడానికి మీకు. దీన్ని అయితే మీరు దీంట్లోకి అయితే ఇన్పుట్ చేయాలి గైస్. గ్రీన్ కలర్ అయితే మీకు కనపడుతుంది కదా, ఒకసారి చూడండి, నీట్గా చూపిస్తాను మీకు. దీన్ని అయితే మీరు దీంట్లోకి అయితే ఇన్పుట్ చేయాలి గైస్. ఓకే,
ఇక్కడ ఒకసారి మీరు చూడండి, నేనైతే దీన్ని అప్వర్డ్స్ డౌన్గా అయితే మీకు పెట్టి చూపిస్తాను గైస్. ఇక్కడ చూడొచ్చు మీరు. ఇక్కడ మీకు కనపడుతుంది కదా గైస్, నీట్గా సెట్ అయితే కనుక. ఓకే, దీన్ని అయితే నేను ఇప్పుడు నా మొబైల్కి అయితే దీన్ని ఇన్పుట్ చేస్తాను గైస్. ఒకసారి పవర్ ఆన్ చేస్తాను. ఓకే గైస్, దీని కింద నేను పవర్ అనేది ఇందాక ఆఫ్ చేశాను. ఇవ్వండి గైస్, ఇక్కడైతే మనకి లైట్ వచ్చేసింది. ఈ లైట్ అయితే మనకు వచ్చేసింది గైస్. ఒకసారి మీకైతే నేను నీట్గా ఆన్ చేసి చూపిస్తాను. ఇది వచ్చేసి గైస్ 2.2 ఆక్స్ పిన్తో అయితే మనకి వాడు ఇచ్చాడు. ఒకసారి మీకు చూపిస్తాను. నేనైతే ఒక మంచి సాంగ్ అయితే ప్లే చేసి చూపిస్తాను గైస్ మీకు. ఓకే గైస్, ఇప్పుడైతే మీకు నేను చూపిస్తాను. డెస్పర్సిటో. ఓకే గైస్, ఇప్పుడైతే నేను మీకు డెస్పర్సిటో సాంగ్ అయితే మీకు చూపిస్తున్నాను. ఓకే, దీనిలో అయితే మనకి డీజే అయితే కొంచెం బాగా అర్థమవుతూ ఉంటుంది. డీజే సాంగ్ అయితే చూడండి గైస్. Guys, అయితే మనకు వాల్యూమ్. ఇక్కడైతే మనం వాల్యూమ్ అయితే తగ్గించుకోవచ్చు, పెంచుకోవచ్చు. ఇక్కడైతే మనకి 0 వాయిస్ అయితే వస్తుంది ఇప్పుడు. ఇది ఓకే గైస్, మీరైతే ఈ సాంగ్ చూశారు. ఇప్పుడైతే మీరు సాంగ్ చూసారు కదా గైస్. ఒకసారి మీకు మళ్ళీ ఇంకొక సాంగ్ అయితే ప్లే చేసి చూపిస్తాను దీంట్లో. जो मैंने सीखा समझा है जाना है वो सब मैं आपके शो का नाम है उम्मीद सरना की सॉन्ग అయితే మీకు ప్లే చేసి చూపిస్తాను. Bailame como si fuera la última vez y enséñame ese pasito que no sé, un besito bien suavecito, bebé. Taqui taqui, taqui taqui rumba. So guys, ఒకసారి అయితే నేను దీన్ని వాల్యూమ్ అయితే డౌన్ చేశాను. మీకు ఇంకొకటి చూపిస్తాను గైస్. ఇదైతే కొంచెం ఇంట్రెస్టింగ్ ఉండిద్ది. మీకు కింద బేస్ ఊఫర్ అయితే మనకి ఇచ్చేసాడు వాడు. ఓకే గైస్, ఈ బేస్ ఊఫర్ మీకు చూపిస్తాను. ఇంకోండి గైస్, ఇది కనపడుతుంది కదా గైస్, ఇదైతే మనకి బేస్ ఊఫర్. ఒకసారి మీకు చూడండి, కరెక్ట్గా క్లియర్ ఇన్పుట్ అయితే మీకు ఇస్తాను నేను. ఇది మీకు కనపడుతుంది కదా గైస్. ఓకే, ఒకసారి ఇక్కడే చూస్తూ ఉందండి. నేనైతే ఇప్పుడు వాల్యూమ్ అయితే ఫుల్ ఇంక్రీజ్ చేస్తాను. మీకు ఇది ఇంకా క్లియర్గా అర్థం అవ్వాలంటే దాని మీద ఒక అప్డేట్ అయితే నేను ప్లేస్ చేస్తాను. 1 minute అప్డేట్ ప్లే చేస్తాను మీకు. ఓకే గైస్, చూడండి ఇక్కడైతే నేను ఒక చిన్న అప్డేట్ ప్లే చేస్తున్నాను మీకు. ఇది కనపడుతుంది కదా గైస్, బ్లాక్ కలర్ ఏదో మెటల్ది. ఇది కొంచెం చూడండి గైస్. ఇప్పుడు మీకు అయితే వాల్యూమ్ అయితే ఫుల్ చేస్తాను. ఒకసారి బేస్ చూడండి.
చూసారు గైస్, దాని సౌండ్ అయితే బాగా బేస్గా అయితే వస్తుంది మనకి. నేను ఆబ్జెక్ట్ అయితే దీని మీద ప్లేస్ చేస్తాను కానీ చూడండి, ఇదిగోండి చూడండి, పక్క అయితే పడిపోతుంది, బేస్ ఫుల్ బూస్టెడ్గా వస్తుంది. చూసారు గైస్, ఇదైతే మీకు కొంచెం క్లియర్గా చూపిస్తాను. ఓకే గైస్, మీకైతే ఇంకొక బేస్ బూస్టెడ్ సాంగ్ అయితే మీకు ప్లేస్ చేసి చూపిస్తాను. గైస్ 1 minute అయితే వెయిట్ చేయండి, మీకైతే ఒక ఫుల్లీ బేస్ బూస్టెడ్ జోకర్ మూవీ సాంగ్ నుంచి అయితే మీకు ప్లే చేస్తాను ఇప్పుడు. ఇదిగోండి గైస్, బేస్ బూస్టెడ్ సాంగ్ అయితే మీకు ప్లే చేస్తున్నాను ఇప్పుడు. ఫుల్ వాల్యూమ్ గైస్, చూడండి. చూడండి గైస్, ఏదైతే అంత క్లియర్ కట్గా బేస్ అయితే వస్తుందో, ఇక్కడ మీకు ఒక ఎగ్జాంపుల్ చూపిస్తాను గైస్ మీకు. మేము చూడండి ఒకసారి, ఇక్కడైతే నేను ఒక చిన్న పేపర్ అయితే తీస్తున్నాను గైస్, కంపడుతుంది కదా మీకు ఈ పేపర్. ఓకే, ఇదైతే 3 layers పేపర్ గైస్, అంత కొంచెం వెయిట్ కూడా ఎక్కువ ఉండిద్ది. ఒకసారి చూడండి ఇప్పుడు మీకు దీని మీద అయితే నేను పేపర్ ప్లేస్ చేస్తున్నాను. చూసా కదా గైస్, అయితే ఎలా వస్తుందో, పేపర్ అయితే మనకి జంప్ అవుతుంది గైస్. దగ్గర పెడితే కనుక ఎయిర్ లోపలికి వెళ్ళినప్పుడు సౌండ్ వస్తుంది. చూసా కదా గైస్, మనకైతే ఇది చాలా సప్రెసబుల్గా ఉంది ఇదైతే మనకి. ఓకే, ఇదైతే చాలా రీజనబుల్ కాస్ట్ గైస్. చూసారు కదా, ఇదైతే మనకు వచ్చేసి 1800 పడుతుంది గైస్. ఓకే, నేను పర్చేస్ చేసింది అయితే అమెజాన్లో గైస్. చూడండి, చూసారు గైస్, ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఎవరైనా మీ ఫ్రెండ్స్ ఎవరైనా స్పీకర్ ఒక బడ్జెట్లో కొందాం అనుకుంటే కనుక నా వీడియో అయితే వాళ్ళకి ఒకసారి చూపించాను గైస్. ఇదైతే చాలా ఈజీగా మనకు తక్కువ కాస్ట్ అయితే వచ్చేస్తుంది. ఓకే గైస్, ఓకే, మీరు కనుక మీరు కనుక ఛానల్ కొత్తగా వస్తే కనుక సబ్స్క్రైబ్ చేసుకోండి గైస్. ఓకే, బాయ్ బాయ్. రేపు మీకు ఒక ఇంట్రెస్టింగ్ టాపిక్ అయితే వస్తాను గైస్.